হালত যে লাগাইছে দিনর অবস্থা। কিতা বুলে আইছে ঘূর্ণিঝড়, ঘূর্ণিঝড়, কিতা সিয়াং না বিয়ান, সিয়াং না বিয়ান। যাইতো কি ইন্ডিয়া বায়, আইছে বাংলা বায়। এগু আর একেবারে। বাড়ি গেছি, আইজ গেইটর কাছে খালি বুলবুলি, বুলবুলি করে। ও বেটি, এক জোড়া পান দিলে না নি গো, কোন সময় কইলাম? আর গিফটাইন কই, গিফটাইন? না, আব্বা। দাও, দাও, আনতে ভাই। ও আব্বা, তোমার আমি একটা জিনিস দেখাইতাম। তুমি কিতা? বইয়া বইয়া পান খাও, আমি লইয়া আই। কিতা? তুমি আমার কোনো কামে যাইও না। আচ্ছা, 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 আমি আচ্ছা, আমি লইয়া কিতা আই। বেটি, সাওয়াই হই নি কিতা? না, একটা জিনিস আমরা অবাক হইছি। ও, আমি আর বলছি খাইবার আমি লইয়া আই, আব্বা। আচ্ছা, আচ্ছা, যাও। অর্ডার দেওয়ার লাগি যা, যেমন মায়া এমন করি, দিও গো একবার। খালি অর্ডার, অর্ডার। আব্বা যাইও না শুনানো। আব্বা। হ্যাঁ। এই, এই বেটি, এই বেটি। দেখুন না, চিন্তা করেন না। বুঝছি, উত্তর আমি ভাবি, খেয়াল রং করতে। আমি যখন চিনি না, হ্যাঁ। না, ভাবি উবি না। তুমি ঘুমটা খুলিয়া দেখো না। না, আর বেটির ঘুমটা আমি খুলতাম মনে গো। ও আব্বা, ঘুমটা খুলিয়া দেখলে কিতা অইব? তুমি যত কথা কও, ঘুমটা একবার খুলিয়া দেখো। আচ্ছা, দেখলাম, আমার লগে ঢং আরম্ভ করছো না নি? তোর মা কই? ইয়া, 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 ও কিতা করলায় তুমি? হাসো তুই আব্বা, আমার মুখে মুখে ফালাইছো, আমার মুখে মুখে পানের চাপা ফালাইছো। দূর! আমি কিতা করলাম তে? দূর, ওর কি, ওর কি মূর্খ বাড়ি দিলাম, ওর কি তোর ভীম রসি ধরছে, যখন বুড়া কালো তুই এটা চিন্তা আরম্ভ করছস। আমি কিতা করতাম? ফুড়িয়ে তা করছে, সুন্দর লাগে বলে আমি ওটা কিনতাম। ও মাই গো, কি সুন্দর চেহারা, নাম দেখছস চেহারা, জানে বলে সুন্দর লাগে। করলে নি, মূর্খর মারি কইলাম, একবারে সিনা ফাটাইলিমু। আমার তো নর ভীম রসি ধরছে নি তোর অখন? হ্যাঁ? তোর ভীম রসি ধরছে নি, এটা কিতা পিন্দাইছস তুই বুড়া কালো? বুড়ির বুড়ি গুনানোর। কিতা অইছে? আমারে কুদাও কিতার লাগি? আমি পিনছি নি? আমার শখ লাগছে ওটা পিনতাম। তোমার ফুড়িয়ে পিন্দাইছে আমারে। আমার মনে অর নানি, আমার মনে অর রে ফুড়ি, তোর মারে আমি প্ল্যান ঠিক পাইছি। আর প্ল্যান ঠিকে আমি একটা শট পাইলিছি নানি, ডাইরেক্ট গোল দিলিতাম মন ছাড়ি। ও আব্বা, আমারে ড্রেস একটা পরাইছে তে কিতা অইছে? এটা তো আস্তা গ্রামো অলাখান বেটিন্তে ড্রেস পরে। পরাইছে তে কিতা অইছে? মাই, আবার উ মারায়, উ মারায়, তোর শরম করে না? ও বয়সে তুই ফুড়িয়ে বালা তোরে কইছে বালা পিনতে। তুই পিন্দিলাইছস, বালা কথা। আবার বাপ ধরি আইছে রং লাগাইয়া আমার গেছে, তোর রঙর সময় নি? না, সময় নাই। ও মাই, ও মাই। দুনিয়ার মানুষ অখন পিন্দইন। তা আমি পিনলে কিতা অইছে? অখন তাই সব সময় পিনমু। ওই, অখন থাকি সব সময় পরবা। আমার আম্মা কিতা বুড়া অই গেছইন নি? না, না, তোমার আম্মারে বিয়া বইতে নি। কেন বিয়া বইতাম কেনে? তে বিয়া বইতে না, আমার বলে বিয়া বই যায়নি। ইয়া। ও আব্বা, ইয়া, আমি একটা কথা কই। আম্মারে নানি অখনো যে সুন্দর লাগে। লাগে। বিয়া আরেকখন দেওয়া যাইব। দেওয়া যাইব, দেওয়া যাইব। তুমি রাজি থাকলে। এ ফুড়ি হুন, তুই আমার লগে আছি ইয়ার্কি মারতে মারে, তোর মায় আমার লগে ইয়ার্কি মারতে নি? তোর মায় কেমনে কোন বিবেকে পিন্দিয়া আইলো? হ্যাঁ? আর যে সুন্দর আসি দিলে তান বিয়ার ওখান দেওয়া যাইব নিয়া। জানে হোট দে, খালি। এ ফুড়ি তুই যাগি, আর চুলমুড়িত তোর মারে ধরি আমি এক চুট দিলাই। ও আম্মা, ও না বউ, আব্বা, তোমরা দুজনে কিতা মাততায় মাতো, গপসপ করো, আর মাইর করো না, ইতা আমার ভালা লাগে না। ও আম্মা, আমি পড়াত যাই, আমার পড়া বাকি আছে। আচ্ছা, যাও, যাও, যাও। হুন, আমি তোরে একটা কথা কই। মাইর করতাম না, কথাটা মনোযোগ দিয়া বুঝিস। বুঝলাম, কও। অউ যে তোর ফুয়ায় যে একটা কীর্তি আরম্ভ করছে, টেকা পয়সা দের না, আমি চলতাম কেমনে? ই সংসার চলতো কেমনে? কেমনে বে? মাতস না নে, মাত। তোমার ফুয়ায় দের না, ইগু তুমি বুঝতায়, আমি কিলা বুঝমু? তোর লগে মাতে না নি? মাতে তো। মাতে তো, তুই কইতে পারস না নি যে তোর বাপরে টেকা দিস না কেনে বেটা, তুই দি। কই তো, অখন দেয় না কেনে, কিতা কইতাম আমি? হুন, আমি কিন্তু বেইমান অই যাইমু রে সোনা। আমি কিন্তু বেইমান অই যাইমু গিয়া। মানিকরে তো অখনো চিনছে না। খালি বাপ কইয়া চিনছে। মানিক কি চিজ, মানিকরে অখনো চিনছে না। হে তার যেছা তা করউক। আল্লায় যেলা চালাইন চালাইবো না, তুমি কেনে বেইমান অইতায়? দোকান বাকি অইছে 8000 টেকা। আইতে যাইতে তো তুমি আমারে খুঁজো। আর তোর ফুড়ি যে কলেজ যায়, প্রত্যেক দিন যা টেকা আইতো কইতা। কে দিত? আমি কিতা ডিম পারি নি? হ্যাঁ? তারে অত টেকা খরচ করি বিদেশ পাঠাইলাম, কিতার লাগি পাঠাইছি? আমারে দেওয়ার লাগি তো পাঠাইছি। তার পেট ভরা নায়, না বিয়া করবার লাগি অনো টেকা জমা রাখ। ইতা অইতো নায়। আমি আগলস বাড়ি গেছি কিন্তু। এরে হুনো, আজে বাজে চিন্তা ইতা মাথা থাকি হরাও। আল্লায় যেলা খাবাইন ওলা খাবাইবা নে। এই তোর মা তো অত বাদ আছে না। তে তুই এগুলা ঘুরাইয়া আমারে বুঝাস কিতার লাগি? হ্যাঁ? বালা বুদ্ধি দিলে ওলা খান নাই নি। বালা বুদ্ধি। ও আমারে বালা বুদ্ধি, আমারে কি শান্তি দে রে বা। আচ্ছা, ইতা মাত বাদ দাও, ইতা মাত বাদ দাও। আচ্ছা, ইতা আমি বাদ দি, যা, বাজারো বেটা লইয়া যা। তুমরা তো খান, খাইতে, আমারে খাইতে। যা, বাজারো বেটা লইয়া আয়। বেটা লইয়া আয়। মাইরে, তোর মা ইলা আছিল না। তুই কিলা দিলা ওই যে। মানষে কয় না নি, বিয়া শাদি করলে নারী দেখিয়া বিয়া করিও। আমি তো নারী দেখিয়াউ বিয়া করছি। কিন্তু নারী বালা দেখিয়া বিয়া করলাম, বিয়া করে তুই যে ওলা অইবি আমি ইখান জানছি না, ভাই। ওনার তো লেখাপড়া, করে কুনু লাভ নাই। না পাইলাম কুনু কাজ, না পাইলাম কুনু চাকরি। কিতা করিয়া চলতাম যে কেমনে, তুকাইয়া পাইলাম না। কিলা খাইতাম, কিলা বাঁচতাম, বুঝিয়া উঠতাম পারতাম না। হয় নি বা? ও, কিতারে টেনশন আলি, এমলা তোর দিন পাত যাইব নি? কুনু চায় চাকরিও ধরস না। এক কাম করো ভাই, আমারে বিদেশ পাঠাই দাও। দেশো থাকিয়া কুনু ফায়দা নাই, না পাইমু চাকরি, না পাইমু কাম, আমারে বিদেশ পাঠাই দিবা। কত টেকা পয়সা লাগে, ইখান জানোস নি তুই? জানি তো, বেশ লাগলে 3 লাখ টেকা লাগবো। আচ্ছা, কছাইন রে ভাই, এ টেকাটা আইতো কই থাকি? ও ভাই, এক কাম করো, কুবর বন্ধ থাকি আজকার বেচিলাও। কুনু সুরত যদি বেচিলতায় পারো, তে আর বিদেশ যাইমু কিনা। আচ্ছা, তে দেখি রে ভাই, কিচ্ছু করা যায় নি। জি আচ্ছা, হ্যাঁ, বুঝলাম। তে শুক্রবারে যাইমু তো। আচ্ছা, এত করি যখন কইরায়, আচ্ছা, শুক্রবারে বালা গেলাম, গিয়া দেখিলাই তো কিতা অয়। জি, আলহামদুলিল্লাহ। আল্লায় আপনারে লাখ লাখ বছর বাঁচাইয়া রাখউক। জি, কইছলাম আর কি, মানে, তেলর দামে আর গাড়ি ভাড়া আর পয়সা। কেন তুমি কইতায় কেনে? তুমারে দেখিয়াউ আমি বুঝতাম পারছি। তুমরা ঘটকর অউ একই সমস্যা। অউক না অউক, তুমরার তো পকেট গরম অইতো। আচ্ছা যাও, ইগুইন দেওয়া যাইবো সময় মতো। দেওয়া যাইবো, চিন্তা করিও না, দিমু। অউ যে এখান কথা কইলা, আমি কিতা শূন্যে উড়াদি যাইতাম নি তারার বাড়িত? পয়সা কড়িও তো লাগে, বুঝছইন নি? তুমরা উকিলর লাখান চেং ফিছলা আমার জীবনেও আমি দেখছি না। যত সময় উদ্ধার করতায় পারছো না, লগেও ছাড়তায় নায়। ই ফিসকাইয়া বাফরা লাগতো না, আপনে যে দিবা আমি জানি। তুমি তো ইখান দিবা বুঝরায়। আমার গেছে তো আর বাংলা নাই। দিলাউক্কা। আচ্ছা। দিলাউক্কা। নেও। তে, যাইগি? অয়, অখন তো যাইতায় গি, পকেট গরম অইলে, যখন যাইতায় গি, আর বইতায় না। সালাম আলাইকুম। চা উয়া খাইতায় না নি? জি না, খাইরাম না, খাইমু নে। আচ্ছা, তে শুক্রবারে সময় মতো রেডি থাকিও। জি, আচ্ছা। কত্তইগু কইন্যা দেখিয়া, না এগু পছন্দ লাগলো, সালামি দিতে দিতে দেখরাম আরো গিরি দিবি। বাড়িত তানি ডিডি পাউডার দিলে তো মশায় ভরি গেছইন, ওই ফাওখান একটা খাউজ দিবা, খাউজ দিবা। দেবে একটা খাউজ দিবা। দরকার নাই, তুমি তুমার কাজো আও। কাকু, বাড়ি দিবা। এ, শনিবার গিয়া, বউ ইয়া। বউ। ভালা আছইন নি কাকু ভাই? ও, আছি, ভালা আছি। তুমি কিতা মনো করিয়া? আইছি আপনার ফুড়ির বিয়া শাদির মাত লইয়া। দূর, আমার ফুড়িয়ে পড়ে রে বা। ও বা, মানিক ভাই, তুমার ভাগ্য খুলি দিবো বা। ফুড়িরে আর পড়ানি চিন্তা করিও না। আচ্ছা, দেখো হনু মিয়া, তুমি মাতো, আমার কুনু অসুবিধা নাই, কিন্তু ভাই, আমি কিন্তু কুন্তা দিতাম পারতাম নায়। কাকু ভাই, দামান কইলজার টুকরা, আপনে খালি বিয়ার তারিখ দেউক্কা, দামান লইয়া কুনদিন আইতাম, কউক্কা। এরে, ভাইসাবে যখন কইরা, তে দেখো মাতো, ভালা অইতো পারে। আচ্ছা, তইলে আগামী শুক্রবারেউ ভালা। বুঝছি কাকু ভাই। কইছলাম আর কি, আমারে থুড়া। শেষ, শেষ, স্বর্গে পাঠাইছি। ও আইতে না আইতে আর মাততে না মাততে, ও পয়লা দিনউ কিতা বনি করা লাগে নি? বুঝইন না নি, আওয়া যাওয়ার তো গাড়ি ভাড়া আছে। তুমিও কও না, আওয়া যাওয়া বড় কথা নায়, এখানে অইলো আসল। জি অয়, জি অয়, জি অয়। জি অয়, জি অয়। তবে, ও, ইয়ে দে। কিতা? বারাত কামাইবো। আমি কেন হইতাম দেখা? ওই তো, আমি তো হইতাম দেখা। তো ইয়ে দে, আসল দে। না, না, আসল দে। দূর দে। দেখি নি। নাই তো। দূর, মিছা মাতস কিতার লাগি? নাই বললাম। এ? নাই, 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 খালি নাই। ইগুন আইলো কান্তা কিনো? ইগুন কান্তা নাইলো কইরাম। দিলাউক্কা। ওই, গাড়ি ভাড়া আইবো। আচ্ছা, তো যাও, যাও, যাও। যাও। যাই কি? যাও ইনশাআল্লাহ। হিবার দেখা হবে, যাও। ইগুন এনে অইতো। ইগুন মাইলে রে, ইগুন আমি খালি রাইত হিবে চুরর ডরে। তোর আসল, ও তোর আসল গাইড মারি তোর আছে কই আমার পকেটো ভাই, তারা তো এলে নিবো কি চুরে গুগিয়ে। এলে তোর আছে, তোর আসল কইতো না, তুইও কইতো না। এ বিকট, আইজ তো কুনু ধান্দা উন্দা অইলো না। কিতা করতাম, আজকে তো দিন মাদানো বালা নায়। কিতা রে ভাই, মেঘ পড়ছে, কিচ্ছু করার নাই। সুজন, ওই দেখ, একটা মেয়ার ওগুর লগে ব্যাগ আছে, মনে কর টেকা আছে, চল বন্ধু, চল। চল আয়। রূপা, ওই নাও, তোমার ব্যাগ নাও। এই, তুমরা জোয়ান ভাই, তুমরা কেনে চুরি করতায়? ভাই, আমরা বিপদো পড়িয়া চুরির পথ ধরছি ভাই। ভাই, আমরা চুর নায়, বিপদো পড়ি চুরি করতাম। আমার বাপে বিয়া করি আগলা অই গেছইন, অখন আমার মা অসুস্থ থাকায় আমি চিকিৎসা চালাই নিরাম ভাই। চিকিৎসা করতায় করি এরলাগি চুরি করতায় নি মানষর? ভাই, আমার মা বাপ নাই, ছোট একটা বইন আছে, তারে বিয়া দিতাম, এরলাগি চুরির পথ ধরছি। তুমরা এক কাম করো, কাইল সকালে আমার বাড়ি আইবা, বাড়ি তো চিনরায়? জি ভাই। আমার বাড়ি আইবা, আমি যতটুক পারি তুমরারে সহযোগিতা সাহায্য করমু, বুঝছো নি? জি ভাই। আর অখন তুমরা যাও। জি, কালকে সকালে আইতাম। হ্যাঁ, সকালে আইবা। জি, আসসালামু আলাইকুম। যেমন তুমি বাঁচাইলায়, ঘটনাটাও তো তুমার লাগি ঘটলো। আমি জানি তুমি এখান কইবায়, কারণ অইছে উপকারীরে বাঘে খায়। তুমি না অইলেও এরার কাছ থাকি বাঁচা আমার লাগি কুনু ব্যাপার আছিল না। বাহ, বাহ, আমি তুমার চিৎকার হুনিয়াউ বুঝতাম পারছি। অইছে, অইছে, আর বেটাগিরি দেখানি লাগতো নায়। বুঝছি, তুমার লগে কথায় পারা যাইতো নায়। আইজ পর্যন্ত তুমার বাড়ি কই, ঘর কই, কুন্তাউ তো কইলায় না। জি না, কুন্তা অইলে আমার বাড়িত দৌড় দিতায়। ই সুযোগ আমি তুমারে দিতাম না। সময় আইলে ঠিক করি কইমু। অখন চলো। ওই যে আবার আসে, পারের না কুত্তা আর আবার আসে। সালাম আলাইকুম চাচা। ওয়ালাইকুম সালাম। কিতা বেটা? জি, আছইন নি চাচা বালা? ও চাচা। আইও, আইও, বউ আইও। আইও, বউ। চল। শরীর বালা আছে চাচা? ও চাচা, বালা আছে। ও তুমার চাচিয়ে নানি, ইয়ো করের। কর আমার আতো বুলে বেদনা করে, টিপার, টিপার। আমি কই টিপাইস না, টিপাইস না। এরপরে মানে না। ইটা তো বালা, চাচি আপনারে মায়া করে। ও আর কি। তে তুমার বাপে কিতা করে, আছইন নি বালা? চাচা, ইখান আর করানি আপনার দুঃখর কথা। কিতা চাচা? আমার আব্বা তো মারা গেছইন 2 বছর আগে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ইখান তো জানি না বেটা। ও পুত, তুমার যে ভাই এগু আছিল, ইগু অখন করে কিতা? চাচা, ভাই এগুর লেখাপড়া শেষ, অখন চাইরাম বিদেশ পাঠাইতাম। আল্লাহ, ওগুরে পাঠাইবার তৌফিক দান করো রে আল্লাহ। আমারে তুমি রহমত নাজিল করো আল্লাহ। চাচা, মাতো না কেনে বা? না, ও মাতরাম, কইরাম বেটা, ও বিদেশ যাইতায়। জি। বিদেশ যদি তুমি তারে পাঠাই দেও, তে এক কাম করো, আমার ফুয়া বিদেশ আছে, হে ভিসা উনছি দুই তিনটা পার, আমি তার লগে মাতিয়া দিলাই, আর তুমি পাঠাই দেও তুমার ভাইরে বিদেশ। তে মাতিলাউক্কা চাচা, দেখউক্কা, আমিও চেষ্টা কররাম বিদেশ পাঠাইবার লাগি, কতদিন ধরি মানুষ পারাম না তো পাইয়া। ওই, আমিও বিশ্বস্ত মানুষ, আমরা দুনিয়ার অলরেডি বেইমান বেটা। জি। তো পাঠাই দিমু নে আমি তারে যেমনে পারি। তুমি তো আমার ভাইর চাইতায় নায়, যদি বালা অয় তে আমার ভাইগুতারে পাঠাই দিমু। ও বেটা, চাচায় তো উঠতে বইতে সব সময় তুমার বাপর লগে চলতাম, আর চাচায় জানিয়া তুমার কুনু ক্ষতি করিলিমু নি, কও চাইন? বুঝছি চাচা, আপনে আমার ক্ষতি করতা নায়। আমি জানি তুমার ই আত্মবিশ্বাস দিকে আছে বেটা। তো চাচা চাইছিলাম বাজারো যাইতাম, বুঝছো নি? চাচা অখন বাজারো যাইমু গি, তুমি সকালে তুমার ভাইরে লইয়া না নি, তুমি আইও। তো জি চাচা, তে কালকে সকালে আইমু নে। আসসালামু আলাইকুম চাচা। ও, আচ্ছা, যাও, ওয়ালাইকুম সালাম। যাও, যাও। আল্লাহ, আল্লাহ, তুমি আমারে ও ফুয়াগুতারে, উনি ঠাটা করিয়া উল্টিয়া পাল্টিয়া আমার গাটো নিয়া লইয়া যেমনে পারো, আল্লাহ। আমি বুলে পারি না। তুই খালি ফুরির লাগি আছস টিকিয়া। আর নাইলে তোরে আমি উষ্টাইয়া আমি তোরে, আমি বুলে পারি না। খুব জাত ধরে দিছে আমার। তো শক্তি হেতার লাগানি গুলগার মাঝে। কিতা বা, আইছো নি তুমরা? অয়, আইছি। ও ভাই, আইছি। আচ্ছা, তাও ভালা অইছে। অখন এক কাম করো। অয়। ইয়ো করো, অউ নেও, টেকা 1000 নিয়া, তুমরা যেতা কইছলায়, চিকিৎসা না কিতা, তুমার আম্মার না কিতা, জি। ইয়া করাইলাইও। আর এর বাদে আমারে জানাইও, কমলো না না। আচ্ছা, আমি লন্ডনিরে ফোন দিয়া কইমু, কাইল থাকি তুমরা লন্ডনি বাড়ি কাম করবায়, পাকার কামারি, রাজমিস্ত্রি যেটা কয়, তুমরা ওটা করবায়। দেখবায় তুমরার কুনু অভাব আইতো নায়। আচ্ছা ভাই, আপনার কথার বিপরীতে আর এরকম চলতাম নায়। অউ কথাখানতা যেন ঠিক থাকে। ভাই, জীবনেও আমরা আপনার কথার বাইরে যাইতাম না। আচ্ছা, ঠিক আছে, যে সময় তুমরার কুনু বিপদ পড়ে, আমারে খবর করিও। আর অখন তুমরা যাও। আচ্ছা, ভালা থাকো ভাই। আরে, মালি, এরা কেরা? এরা ভাই, অউ আমার লগর অতা আরি। আইসা তারা বিপদো পড়ছে। তে আমি পকেট থাকি টেকা 1000 দিয়া তারারে বিদায় দিলাম। বিদায় দিলে তুমিও খাইতে পারতে না, আর অখন যখন টেকা 1000 দিয়া দেবে। কিতা করবা ভাই, বিপদো অখন পড়ি গেছে। মানিক চাচার লগে মাতছিলাম তোর বিদেশর বিষয়। বিদেশ গিয়া কাম করতে পারবে নি? ভাই সাব, একটা কিচ্ছু তো করিয়া খাইতাম অইবো। যত কষ্ট অয় না নে, কিতা করমু, কষ্ট সহ্য করতাম অইবো। আচ্ছা রে ভাই, তে চল মানিক চাচার বাড়ি। লগে গিয়া বিদেশর বিষয়ে আলাপটা করি দিতে। আচ্ছা, তে চলো। মানিক চাচা বাড়িত নি বা? ও মানিক চাচা, মানিক চাচা। ও মানিক চাচা। ইয়া আল্লাহ, নু পড়িয়া ঘুমারা। হুনরায় নি কে ডাকরা যে বারে? মানিক চাচা। এ রে, হুনরায় নি কারে ডাকরাও? এ রে, হুনরায় নি? ইয়া আল্লাহ, কইছ না, মানষে ডাকরা, উঠো। মানিক চাচা। এ রে, হুনরায় না নি? মানষে ডাকিয়া বাড়ি ঘর বাড়ি, উঠো, উঠো, উঠো। কুকুবে, কুকুবে, কুকুবে। ও তো উঠি বাড়ি চিন্তা ডাকরাও। তুমরা কেরা? চিনলাম না তো। ইয়ো, চাচা ঘরো নি? এ রে, কেরা ডাকরাও? দেখো আইয়া। ইয়ো, সর, সর। ও, মিনহাজ নি বেটা? আইও বেটা, ঘরো আইও। ওরা, মিনহাজ, ঘরো আও, হেনো উবাইছো কিতার লাগি? তুমার চাচি, ইগু আটকাল, আটকাল। কও এখান, হুনে আরো খান। আইও, ঘরো আও। আও, ঘরো আও। আচ্ছা। আসসালামু আলাইকুম চাচা। বস, তুমি বও। ওয়ালাইকুম। ও ভাই, ও ভাই। কিতা কথা, ভালা আছো নি? ও তোরে ভূত আল্লাহ রাখছে। চাচা, অউ আমার ভাই, অউ যে মাতছিলাম, বুঝছইন নি? বিচার দিয়া খাবে, অউ আমার ভাই। তুমার কথা হুনিয়া আমি মাতছি আমার ফুয়ার লগে। আমার ফুয়ার লগে মাতছি, অউ যে দোকান দিছা পাইছো, দোকান দিছা। টেকা কিন্তু 3.5 লাখ লাগবো, 1 টেকা কম অইতো না। চাচা, এত টেকা মিলাইতে কষ্ট অইবো। 3 লাখ টেকা দিমু নে আমি। আচ্ছা, আমি তার লগে মাতরাম, তুমরা টেকা 2 লাখ দিবায়। আর পাসপোর্ট ভিসা যখন তুমরা তো সুন্দর লইমু, তখন 1 লাখ টেকা দিবায়। কিন্তু 1 টেকা বাকি দিতো নায়। আমি ডাইরেক্ট তার কফিলর লগে মাতছি। বুঝতে পারছো আমার কথাটা? বুঝছি। বুঝছো নি আমার কথাটা, বাবাজি? ইনো কুনু শয়তান নাই, কুনু ধান্দা মান্দা নাই। বুঝছো নি? আর তুমার চাচিয়ে যদি তুমার ইতা কুনতা জিগায়, ইতা আবার বুঝে না তো, উল্টা পাল্টা কিতা জানি কিতা মাতো, তুমার চাচির লগে কিতা মাতো দিও। আমি উঠি দিতাম না। চা খাইবো? না, অখন চা খাইতাম না। চা অখন খারাম না। ফুয়ার লগে ফোন করিয়া বুঝিলাই না আবার। আরে বাবা, তুমিও অতটা বুঝা লাগতো না। আমি অখনও দরকার তুমার সামনে ফোন লাগাই দিতে পারবো। আচ্ছা, আচ্ছা। চাচা, বুঝরা তো, আমরার অবস্থা তেমন ভালা না। যত তাড়াতাড়ি অয়, তত ঠিক ভালা অয়। আচ্ছা রে বাবা, আমি অখন লাগাইলাম, তুমার সামনে মাতমু। ফোনটা লই যাই, ফোনটা লই যাই। ও রুবার মা, রুবার মা, কে আমার মোবাইল কই? মানুষ তো আইলে প্রত্যেকটি বাড়ি যাওয়া। আমি নাই না, আমার কইলো তো, আমি অন্য কথা, আমার কইলো তুই রে, ও মাসে ডাকরা। ও বিস্কুট আনো। ও, তোমরা সামনে উঠে লাগাই দেবো। তুমরা এক কাম করো, অউ কাইলকু নানি যে কুনু উপায়ে টেকাগুলা আনি আমার গেছে পৌঁছাই দিও। হ্যালো, ও পুত, অউ যে কইছলাম না নি, তারার লগে আমি মাতছি, অখন তারা আইছে, তারা সকালে টেকাও আনিয়া দিবো 2 লাখ। আর ভিসা তুমি দিলাইলে তারা 1 লাখ টেকা দিলাইবো। ও, অয়, অয়। তোমার কান্দাত নি? তোমার কবিল কান্দাত নি? যখন কবিলর কাছে দাও। ও। আসসালামু আলাইকুম। কিতা মাতে? কালু হাত বালা হুয়া তো লিলিয়া। কিতা কিতা মাতে? কিতা কইতাম? আমার ফুয়ারে দাও, আমার ফুয়ারে। আকালুয়া? কিতা আকালুয়া বাকালুয়া? আকালুকির আওর, ও সুন্দর, আমরা এনে সুন্দর আকালুকির আওর। ও, আমি বুঝলাম না ভাইসাব আপনার কথা। আমার ফুয়ারে দেউক্কা, আমার ফুয়ারে। ওই আমার ফুয়ারে। ওই, ও বেটা, আমি বুঝছি না রে, বেটা কিতা মাতছে। বুঝছস নি? ও, visa, visa ready. আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা, কইলাম তো, কইলাম তো, visa ready, visa ready. আচ্ছা রে পুত, আচ্ছা। তে রাখি দিও মানে। আচ্ছা। কিওর ফুয়া আর কিওর কবিল আর কিওর কিতা? বড় শয়তান, কইছি না নি, নষ্ট অই যিমু, অই যিমু। টেকা দিস না তুই, আমি টেকা লইতাম পারি মানষর গেছ থাকি। আসলে গরম ফুরিন্তে জামাইর ঘরো সুখ পায়। আরে বাবা, গরম কইছি না, গরম কইছি না, শরম কইছি, শরম। ও মানিক দলালে, এগু একটা টাউট, আমার 2 লক্ষ টেকা মারিয়া খাইছে। তুমি মুখ সামলাইয়া মাতো, কার সম্পর্কে কিতা মাতরায়, বুঝিয়া মাতরায় নি? যার সম্পর্কে মাতরায়, তাইন আমার আব্বা। এ কিতা কও? তুমি যে চিটার দেশ। ও, আমি চিটার। ও, আসল দেও ভাই। আসল কিতা? ও, ফান তুলতে একটা। সব সময় খালি আমার আসল তো আছে গানি।